राम राम, जय श्री राम, जय माता दी, जय भवानी। वेलकम बैक टू माय चैनल मोहित क्रिएशन। सो फाइनली फेस्टिव सीजन इज हियर एंड मी कोसम नेनु काइट व्लॉग वीडियो अयिते तीसुकोनि वच्चेसना। सो बेस्ट होलसेल शॉप इन दुलपेट पनी चूसुकोच्चु, भूमिका ट्रेडर्स वाला शॉप के वच्चेसनाम। स्टार्टिंग लो चूसुकोच्चु एन्नी क्वांटिटीलु अयिते काइट्स उन्नायि अंड लोकल वरकु मोत्तम अयिते चाला स्टाक उंदि दग्गर। चिन्न पिल्ल नुंचि पेद्दोल दाका अयिते अंदरिकि एक्साइट्मेंट उंटदि संक्रांति फेस्टिवल गुरिंचि। दानिकोसमे स्पेशल वीडियो अयिते दीनिकि वच्चेसना अंड इप्पटि नुंचि नियर गा फेस्टिवल 20 डेज़ उंदि अंड एंट्री कागाने मीरैते चूसुकोच्चु मोतम डिफरेंट चिंल के मोतम डिस्प्ले बैठ अंड अट्ला रईट सैड की स्टाप इंटर का लफ्ट सैड के मतलब चरकल उ सो प्रति दाँटे मन वेरईटी दोरीपता है। चरक प्लास्टिक चरक आटोमेटिक रेडीमेड चरक्स अभी प्रति चाल वेरईटी उठाई। सो लोदा राजेन्द्र भाई उजेन्द्र भाई द्वारा मोतम देखा। सो चाल मंद कस्टमर्स वस्तु आलरेडी हालिडे। राजेन्द्र भाई राम राम, जय श्री राम, जय श्री राम। सो राजेंद्र भाई बताना क्या कुछ स्टॉक नया लेके आए हैं? नया पतंग आ चुका है, ये पूरा फ्रेश स्टॉक आ चुका है। ओके, ये आपको पड़ेगा 110 रुपीस। ओके, सो 110 नुंची स्टार्टिंग अंटा चिन्ना साइज पतंग लो। सो चाला तक्वा मोत्तम दुलपेटला नाक दिल्चिनंत वरकु अयिते 110 रुपीस नुंची एवर स्टार्ट चेसलेरु प्राइसेस। सो चूसुकोच्चु 110 ला अंड इदि वच्चेसि मोत्तम बंडल दोरिकिपोतदि मनकु। ओवरऑल बंडल कितने तक मिलेगा? एक बंडल में 100 पीस आएंगे। सो प्रति ईच बंडल मन को 100 पीस दोरिकिपोतायि अंड वेरे चूसम चाला डिजाइन्स उन्नायि। 100 पीस दीन का పెద్ద సైజ్ కూడా ఉంది। సో అది కూడా చూసుకుందాం। రాజేంద్ర భాయ్ బడా సైజ్ బతాయి 190 రూపాయస్। ఓకే, సో ఇది వచ్చేసి 190 రూపాయస్ అంట అండ్ అగైన్ దీని కన్నా పెద్ద సైజ్ చూసుకుంటే మీరు 250 అయినా 50। ఓకే, సో ఇది వచ్చేసి 250 వరకు సబ్సే జాదా రన్నింగ్ సైజ్ ఏ ఇయే 27.5 ఇస్కా నామ హై। ఓకే, 27.5 సైజ్ అంట। సో ఇక్కడ చూసుకోవచ్చు 210 210 రూపాయస్। సో ఓవరాల్ 100 ఇయే ఇస్కా 210 ఫోటో। హా జీ, ఇయే ఫోటో ఆనే సే ఇస్కా రేట్ బడ్ జాతా హై। ఇయే పూరా ఆల్ పూరే అప్నే డోరేమోన్ జీ పోకేమోన్ కి అప్నా छोटा भीम बेन 10 सब सारे चीजें आते हैं इसमें। ये सबसे बड़ा साइज है, इसमें भी सेम सेम अलग अलग वैरायटी आती है। ओके, डोरेमोन जूस कुछ स्टार्टिंग लेने। ये इसके बाद आ गया दुल्हन। ओके, दुल्हन पतंग। सो या चाला मंदी डिमांड होता है दुल्हन पतंग इस वाला। ये 350 पड़ेगा भैया। सो इसमें भी कलर वैरायटीज? हां, कलर वैरायटी 10 सब चीज में 10 कलर 10 वैरायटी रहेगा इसमें। उसके बाद जी चाला भी कलर वैरायटीज यूज कुछ ओवरऑल ये कुछ 100 पतंग इधर 100 पतंग इधर। तो फिर उसके बाद ये आर्टिकल आ गया। ओके, आर्टिकल आर्टिकल। सो आर्टिकल जिसको ये 420 पड़ेगा। ओके, सो बेसिकली प्राइसेस आर होलसेल कोसम, नॉट फॉर रिटेल। ఒకవేళ మీకు హోల్సేల్ కోసం మీకు కావాలనేసైతే అవన వాళ్ళతో కాంటాక్ట్ చేయొచ్చు అండ్ చూసుకోవచ్చు। దీన్ ప్రైస్ లో చాలా మంచి క్వాలిటీ ఉంది పతంగి। ये से बड़ा आर्टिकल आ गया। ये अगेन झालर पतंग, झालर पतंग आ गया स्टार्टिंग साइज। ओके, कितना रहेगा? 450 450। सो झालर पतंग చూసుకోవచ్చు, చాలా మంచి అనిపిస్తది గాలిలో పోయినాక and 450 rupees starting price and yeah next size వచ్చేసి ఇది 650। so this price 650 okay। and దీనిలో చూసుకోవచ్చు మీకైతే లోకల్ కార్టూన్ కూడా ఉన్నాయి కొన్ని పతంగలకి। so ఇందులో కూడా మీకైతే మిక్స్ దొరికిపోతుంది డిఫరెంట్ డిఫరెంట్ సైజెస్ లా అండ్ ఇది వచ్చేసి దీనికన్నా పెద్ద సైజ్ టీజన్ ఉంది చూసుకోవచ్చు 850 and yeah ఇందులో కూడా ఈ పూరా అలగ అలగ ఇస్మే మే అలగ అలగ రంగ అలగ అలగ పతంగలు కూడా ఉన్నాయి పెద్ద సైజ్ వచ్చేసి ఇదే పేపర్ పతంగల। so yeah చూడండి। so మొత్తం అయితే దీని సైజ్ కూడా ఆల్్రెడీ చూపిస్తాం మన జాలర్ పతంగ ఇంత అదే సైజ్ एंड ये कितने तक रहेगा? 32 रुपीस पड़ेगा। 32 रुपीस पर होलसेल। ओके, पर होलसेल जी। सो होलसेल रेट्स ऑलरेडी मल्ला చెప్తున్నా। होलसेल रेट्स కోసం ఇదే ఒకవేళ మీరు బయట డిస్ట్రిక్ట్స్ నుంచి వేరే వేరే డిస్ట్రిక్ట్స్ నుంచి చూస్తున్నారు భయ్య వాళ్ళ వీడియో। सो మీకైతే ఒక బెస్ట్ ఆప్షన్ అన్న వాళ్ళని కాంటాక్ట్ అవ్వండి। స్టాక్ అయితే ఆర్డర్ చేసుకోండి, చాలా తక్కువ ప్రైస్ కి అయితే మనకు దొరికిపోతుంది అండ్ అట్లానే మీరైతే పేమెంట్ చేయగానే అన్న వాళ్ళైతే మీకు మొత్తం అయితే ట్రాన్స్పోర్టేషన్ ప్రొవైడ్ అయితే చేస్తారు। ఛోటా సైజ్ ఓకే। సో ఇస్కా ప్రైస్ కి తరేగా 650 పడేగా। 650 అంట అండ్ ఇది వచ్చేసి చూసుకోవచ్చు కొంచెం డిజైనర్ దాంట్లో పేపర్ దాంట్లో కొంచెం దీనికన్నా పెద్దగా ఉంది। సో ఇస్కా ఇది హాఫ్ పౌండ్ ఏ ఇస్కా 1100 పడేగా। ఓకే, హాఫ్ పౌండ్ ఏ 11 ఇస్మే పీస్ కితే రాజేంద్ర భాయ్? 50 పీసెస్। 50 పీస్ ఓకే భాయ్। ఏ 1 పౌండ్ ఏ 1 పౌండ్ ఓకే భాయ్। చెరక్స్ మే రెడీమేడ్ కైసా రహేగా? చెరక్స్ మే చెరక్ మే దేఖో అప్నే పాస్ ఛోటే సే చెరక్ స్టార్ట్ హోతా హై एकदम छोटा साइज अंड मन चरक चूसकोच्छ चिना साइज नीचे पेद साइज वरक दोरीपाई अंड इच्छे बेसिकली चरक मैं सैज 1-3 इंचेस अन्ट इवे। सो इवच्चे मैं डेकोरेशन को मैं इंटर डेकोरेशन आफीस डेकोरेशन क्या। सो दाने कोसम अंड अट्ला चिना काइट्स इवे चूसकोच्छ अंड अट्लाच्चे कितना 3 इंच का रहेगा 2 इंच का रहेगा भाई 2 इंच। सो चिना साइज चूसकोच्छ अंड दीन क्या अंड इतने मैं कार्टून उन्नाई बेन 10 बारबी मोटू पतलू डोरेमोन अंड अट्लावे प्लेन कावे प्लेन चूसकोच्छ डिफरेंट डिफरेंट कलर्स। सो इसमें भी डिफरेंट अलग अलग कलर मिल जाएंगे राजेंद्र जी। ओके ओके, सो इवे ये ओपन मिलेगा ये पूरा पैकिंग पूरा पैक लेना पड़ेगा। सो मोतम पैकेज दुर्क अंड अट्ला चूसम सारी रेडीमेड चरक ये पड़ेगा 16 रुपीस भैया। ओके
మెటల్ ఉంది అండ్ ఇక్కడ వచ్చేసి ప్లాస్టిక్ సో దానికి చాలా చిన్న వచ్చేస్తుంది అండ్ అగైన్ 42 రూపీస్ ఇందులో కూడా సైడ్ మెటల్ ఉంది చాలా మంచి ఉంది క్వాలిటీ ద హోల్ ప్రైజెస్ ఇవన్నీ ప్రైజెస్ వచ్చేసి హోల్సేల్ కోసం నాట్ ఫర్ రిటైల్ మనం డీల్ వదిలినప్పుడు అయితే మనకి ఇక్కడ ఇరుక్కుంటది మోస్ట్లీ కొన్ని కొన్ని సైల్ సో ఇందులో అయితే అవి ఇరుక్కే ఛాన్స్ ఉండదు అండ్ ఇంకోటి వచ్చేసి 120 రూపీస్ పడేగాయి 120 రూపీస్ అంట చాలా పెద్ద చెరకు ఉంది అండ్ దీనికన్నా పెద్ద సైజ్ కూడా ఉంది అన్న వాళ్ళ దగ్గర చూసుకోవచ్చు సైడ్ కి అయితే మంచిగా మొత్తం అయితే డెకరేట్ చేసారు సైడ్ కి ఇక ఎంత తక్కువ పడేగాను 350 పడేగా 350 ఇంచ్ కాయ హా ఓకే ఛాన్స్ ఇంచ్ ఏ 140 పడేగా ఓకే ఏ 120 పడేగా ఓకే ఏ MDF కాయ ఏ వుడ్ కాయ ఓకే ఓకే ఆర్ విత్ పాలిష్ సో MDF లో చాలా మంచిది అంటే మనకు సైడ్ లో చాలా స్మూత్ ఉంది సో అసలు బేసికల్లీ మనకు అసలు ఎక్కడ దారం ఇరుక్కునే ఛాన్స్ ఉండదు అండ్ చూసుకోవచ్చు చాలా స్మూత్ ఉంది చిన్న పిల్లలకి అసలు మన చేయి కూడా దెబ్బ తాకకుండా ఉండిపోతుంది ఇక్కడ వైట్ దారాల కూడా అయితే మనకు చాలా వెరైటీస్ ఉన్నాయి ఇక్కడ చూసుకోవచ్చు మీ ముంగల ఈ ప్యాక్ మొత్తం వచ్చేసి 24 రూపీస్ అండ్ మొత్తం ఇది వచ్చేసి సింగిల్ పీస్ వచ్చేసి మనకు 2 రూపీస్ పడుతుంది అండ్ ఇసుక సెల్లింగ్ ప్రైస్ కింద రక్షిస్తే బై 5 రూపీస్ రక్షిస్తే 2 రూపీస్ లో కొన్ని 5 రూపీస్ అయితే మీకు సెల్లింగ్ ప్రైస్ చేసుకోవచ్చు చూసుకోవచ్చు 12 పీసెస్ అయితే ఉన్నాయి అండ్ దానికన్నా పెద్ద సైజ్ 48 రూపీస్ కరేగా ఓకే అండ్ 4 రూపీస్ పడేగా ఓకే 4 రూపీస్ ఈచ్ పడేగా ఆర్ సెల్లింగ్ కింద రేగా ఇసుక 10 రూపీస్ ఓకే సో బేసికలీ ప్రైస్ అయితే చేంజ్ అయ్యకుండా పోతుంది ఇది వచ్చేసి 2 రూపీస్ ఈచ్ ఇది వచ్చేసి 4 రూపీస్ ఈచ్ అండ్ ఇది వచ్చేసి 50 పడేగా ఓకే 650 30 రూపీస్ వరకు అయితే మనం సెల్ చేయొచ్చు అండ్ ప్యాక్ ఆఫ్ 6 అన్నమాట అలా మొత్తం కావాలంటే చూసుకోవచ్చు 5 వెరైటీస్ ఉన్నాయి ఇందులో కూడా అండ్ వేరే కూడా చూసుకున్నాం ఇది చూసుకోవచ్చు మన చెరక్ మనకు బాబిన్స్ కావాల్సి వస్తాయి చిన్నవి సో దానికైతే ఇవి కూడా ఉన్నాయి సో ఇసుక బతానా రాజేంద్ర 150 ఓకే 150 రూపీస్ మొత్తం ఈ సెట్ సో దానికన్నా పెద్ద సైజ్ ఇది సో ఇసుమే కింద పడేగా 260 ఓకే 260 రూపీస్ అంట ఇది దీనికన్నా పెద్ద సైజ్ 150 260 అండ్ యా వన్ మోర్ దీనికన్నా పెద్ద సైజ్ సో ఈ కింద మీటర్ రేగా పూరా సో చాలా పెద్దగా ఉంది సో చాలా టైం వరకు అయితే ఎగిరేయచ్చు ఒక్కొక్క దానితో బాబిన్ సో కిత్త బోలేసుకా ఎక్ ప్రైస్ ఏక్ సింగల్ గా 280 రూపీస్ నైస్ సో చూసుకోవచ్చు ఇక్కడైతే ఉంది ఈ స్పెషల్ మాంజా హై బారా తార్ కా బరేలీ కా ఓకే ఎక్దమ్ నంబర్ వన్ రేగా ఈ ఏక్ ధాగే మే ఐసే 12 ఛోటే ఛోటే ధాగే రేంగే ఓకే తో ఇస్లియే ఇస్కో 12 తార్ బోల్తే హై ఓకే సో ఇచ్చి 12 తార్ కా మాంజా అంటార అంట సో బేసికల్లీ ఇందులో అయితే మనకు 12 చిన్న చిన్న దారాలు మొత్తం గరిపి అయితే చేస్తారు స్పెషల్లీ ఫ్రమ్ బరేలీ అంట చూసుకోవచ్చు ఇటు సైడ్ మీరు టైగర్ పతంగ్ అండ్ ఇది వచ్చేసి ఇది కూడా పెద్ద సైజ్ లో ఉంది సో ఇసుక ప్రైసింగ్ కేసరేగా రాజేంద్ర ₹16 పడేగా ఓకే 16 రూపీస్ ఈచ్ పీస్ పడుతుంది అంట చూసుకోవచ్చు సో చాలా పెద్ద సైజ్ ఉంది ఇది కూడా అండ్ యా ఇంకా చాలా వెరైటీస్ ఉన్నాయి అన్న వాళ్ళ షాప్ లా అండ్ అట్లానే మనకు పుంగీలు ఉంటాయి కదా పిల్లలకి వచ్చేసి ఇది చాలా ఎంజాయ్మెంట్ పుంగీలు ఉంటాయి సో 2 రూపీస్ ఈచ్ పడుతుంది అంట మీకు 100 పీసెస్ ఉన్నాయి 200 లా మొత్తం అయితే 100 ప్యాక్ 100 ఉంది సో యా అట్లానే దీనికన్నా పెద్ద సైజ్ అనమాట ఇది అండ్ ఇందులో వచ్చేసి 12 పీసెస్ ఉన్నాయి 7 రూపీస్ ఈచ్ పడుతుంది హోల్సేల్ లా అండ్ అగైన్ ఇది వచ్చేసి మొత్తం దీనికన్నా పెద్ద సైజ్ ఇది సో ఈ కితమే పడే కదా 10 రూపీస్ ఈచ్ సో 10 రూపీస్ ఈచ్ ఇక కితే తగ్గ బేచక్తే పని 30 రూపీస్ ఓకే 30 రూపీస్ దాకా అయితే అమ్మచ్చు అంట మనం అండ్ 30 రూపీస్ ఇవి అయితే డిఫరెంట్ డిఫరెంట్ ప్రైస్ అయితే అమ్మచ్చు పారాషూట్స్ నైట్ మే ఉడాతే వో అవైలబుల్ పాస్ మనకైతే పారాషూట్స్ కూడా అవైలబుల్ ఉన్నాయి అన్న వాళ్ళ దగ్గర సో కితే రేగా రాజేంద్ర ఇస్మే ఏక్ మే టెన్ పీస్ రేగా ఓకే సో 10 పీస్ ఒక దాంట్లో ఉండే అండ్ పారాషూట్ అండ్ చూసుకోవచ్చు అందులో కూడా డిఫరెంట్ డిఫరెంట్ కలర్స్ ఉన్నాయి రెడ్ ఆరెంజ్ ఆర్ బి కలర్స్ మిల్జాయి బ్లూ వైట్ ఓకే ఓకే అలగ్ అలగ్ మల్టిపల్ సో ఇందులో కూడా మనకైతే మల్టిపల్ కలర్స్ దొరికిపోతాయి చూసుకోవచ్చు ఆరెంజ్ రెడ్ అండ్ ఆల్ సో యా ఇది ఇక కింద తక్కువ పడేగా రాజేంద్ర ఏక్ సింగల్ అప్పుడు సింగల్ పీస్ పడేగా ఫర్ హోల్సేల్ 18 రూపీస్ ఓకే 18 రూపీస్ సింగల్ పీస్ అంట ఫర్ హోల్సేల్ అంటే ఓవరాల్ మొత్తం కలిపితే 180 రూపీస్ మొత్తం ప్యాక్ వచ్చేస్తుంది మనకు ఆల్రెడీ అన్న అయిపోయిండు రెడీ ఒకవేళ మీకు ఖాళీ చీర కావాలంటే అది దొరికిపోతుంది సో చూసుకోవచ్చు ఇక్కడ కోట్స్ అనే కంపెనీ చాలా మంచి బ్రాండ్ సో బ్రాండ్ లో కూడా మీకు అయితే డిఫరెంట్ డిఫరెంట్ వెరైటీస్ దొరికిపోతాయి చాలా మందికి మాకు బ్రాండ్వి కావాలంటే అవి కూడా అవైలబుల్ ఉన్నాయి చూసుకోవచ్చు 10 ఇందులో అయితే ఓవరాల్ 10 పీసెస్ ఉన్నాయి అండ్ ఇది వచ్చేసి చిన్న సైజ్ అనమాట సో ఇస్తే బడా సైజ్ కేసరే కదా సో ఇది వచ్చేసి
कोट दे कन्वेयर पे रहुंगी जिसको इनका पे दमान जोंदी सो बहुत अच्छा क्वालिटी का दिख रहा सो जिसको चाला मंची क्वालिटी गुड एंड चाला मंची कंपनी एंड यूज कोच इनका पे दमांची क्वालिटीज है तो ने सो इन लोग 10 पीसेस है तो ने सो इसका प्राइसिंग कैसा रहेगा राजेंद्र भाई इसका ये पड़ेगा 660 रुपीस ₹660 एंड सेलिंग प्राइस क्या रहेगा इसका ये 95 रुपीस वाला कहते हैं अम्मचू 650 रुपीस बाइंग प्राइस सो मतलब इतना 10 नहीं एंड लोग यूज कोच ये 280 रुपीस पड़ेगा क्या अपने ओके 280 रुपीस एंड इन लोग 10 नहीं सो इन लोग माने गए डिफरेंट डिफरेंट साइज डबल गॉन बोल के अभी न्यू आ रहा है ओके ये 95 रुपीस इसका जैसा इसका 95 रुपीस एमआरपी है इसका 105 रुपीस है ओके और इससे मोटा रहेगा थोड़ा रहेगा और अच्छा रहेगा ये वाला सो ఇది ఇంకా దీనికన ఇంకా కొంచెం మంచి క్వాలిటీలో అయితే కొంచెం అడిషనల్ క్వాలిటీలో అయితే ఉంది మనకు అండ్ ఇదైతే ఈ కిత్తే తక్ బోల్ రే ఆప్ యా ఇస్కా రేట్ ఇస్సే థోడా కమ్ రహేగా ఓకే ఇస్సే కమ్ రహేగా 560 హ 560 తక్ పడేగా 100 రూపీస్ డిఫరెంట్ రహేగా ఇస్కో సో దీనికి 100 రూపీస్ డిఫరెన్స్ ఉందంట అండ్ దీన్ క్వాలిటీ ఇంకా మంచిగా ఉందంట సో అన్నని చెప్తుండు సో యా మంచి అయితే మీకు ప్రతి ఒక్క ప్రోడక్ట్ గురించి మంచిగా అయితే ఇన్ఫర్మేషన్ ఇస్తాడు అన్న మీకు ఏమైనా డౌట్స్ ఉన్నా ఆల్రెడీ మీకు చెప్పిన ఒకవేళ డిస్ట్రిక్ట్ నుంచి చూసిన వాళ్ళైతే మీకు షాప్ పెట్టుకోవాలని ఉందంటే అనవలైతే కాంటాక్ట్ అవ్వండి రాజేంద్ర భాయ్ आपका नंबर मैं डिस्क्रिप्शन में डाल दूंगा राजेंद्र राज भाई का भी और एक छोटा सा रिक्वेस्ट हमारी तरफ से कोई भी आप कस्टमर कांटेक्ट कर रहे हैं होलसेलर के तो उनको थोड़ा कम प्राइसिंग में देने की बेस्ट प्राइस देने की कोशिश करूंगा मैं सो आना वाले थे गणेश विग्रहाल सोलापुर नीचे स्पेशल गिफ्ट सेल सो ने धारमीडे चाल मैं रेस्पॉन्स वन ऑफ माय हाईएस्ट वीडियोस इन माय चैनल आना वाले भूमिका ट्रेडर्स वाले सो या मोतम ऑल ऑफ वैरायटीज चूपिस्तम का डाउट्स उंटे आना वाले तक फील फ्री टू कांटेक्ट राजेंद्र भाई अन्ना राजेंद्र भाई अंड राज भाई अन्ना वाला ब्रदर सो इधर नंबर अच्छे डिस्क्रिप्शन में पेटे सो तक अन्वा कांटेक्टी मतलब इंका डीटेल के दिल्ली कौन सो भैया और अपने जो टाइमिंग्स रहेंगे शॉप का क्या रहेगा अपना सुबह 10 o'clock को ओपन हो जाएगा शॉप ओके नाइट में 12 को रहेगा 12 तक रहेगा सो मॉर्निंग 10 नीचे नाइट 12 वरक मैं शॉप ओपन हो सो एनी टाइम मेरे कॉल कांटेक्ट अवाली चाल मत रेस्पॉन्सिव अना पर्सनल చాలా మంచి రెస్పాన్స్ అయితే ఇస్తారు సో యా ఫ్రెండ్స్ ఈ వీడియో వరకు ఏందంటే వీడియో నచ్చుంటే లైక్ చేయండి షేర్ చేయండి నచ్చిన ఛానల్ కుదిరితే సబ్స్క్రైబ్ చేసుకోండి అండ్ థ్యాంక్ యూ సో మచ్ ఫర్ బ్యూటిఫుల్ సపోర్ట్ జై శ్రీరామ్ జై మాతాది జై శ్రీ గణేష్